제 몸에는 누구도 볼 수 없는 흔적들이 새겨져 있어요. 오래된 상처들, 영혼 깊숙이 숨기고 싶은 그런 것들이죠. 하지만 기억이 문득 날카롭게 파고들 때마다 그 아픔이 다시 살아나요. 숨을 쉴 때마다 슬픔이, 비밀이, 희생이 얹혀 있는 것 같아요. 뼛속 깊이 뿌리내린 고통, 오래된 나무의 갈라진 가지처럼 제 몸에 붙어 있어요. 아무도 이해하지 못할 거예요. 제 아픔의 크기를, 저를 처음으로 해친 사람이 누구였는지, 그 이야기를 어떻게 꺼내야 할지. 숨이 막히고 상처는 아물지 않아요. 끝까지 들어주세요, 제발. 저는 이 이야기를 털어놓고 싶어요. 가슴을 짓누르는 이 무거움을. 먼저 여러분이 어디서 저를 듣고 있는지 댓글로 알려주세요. 시골 마을에서든 큰 도시에서든 어디든 좋아요. 그리고 채널 구독도 잊지 말아주세요. 이 힘든 여정에서 여러분이 절대 필요해요. 저는 김순자라고 해요. 전라남도 여수 그 깊숙한 시골에서 태어났어요. 올해로 62세. 남편을 잃고 홀로 세 아이를 키웠어요. 남편은 트럭 사고로 세상을 떠났고 저는 남의 집 빨래를 하며 간신히 살아왔죠. 작은 집 한 채를 지키며 지금은 저를 망가뜨린 그 사람 제 아버지를 돌봐야 하는 처지가 됐어요. 이 이야기는 여러분을 놀라게 할 거예요. 눈물이 날지도 모르고요. 제 어린 시절은 여수의 외진 마을 진흙으로 지은 집에서 시작됐어요. 너무 외진 곳이라 길 잃은 개조차 지나가지 않는 곳이었죠. 하늘은 끝없이 푸르렀고 마치 우리를 삼킬 듯 거대했어요. 저는 그 아래서 작고 보잘것없는 존재로 느껴졌죠. 바람은 마른 잎을 흔들었고 비 온 뒤엔 흙냄새가 진하게 퍼졌어요. 어머니는 부엌에서 낮은 목소리로 노래를 흥얼거리며 된장국을 끓이셨어요. 순자야, 이리 와서 도와줘. 어머니가 부르시면 저는 7살 어린 발로 진흙 바닥을 뛰어갔어요. 네, 엄마, 간다요. 숨을 헐떡이며 대답했죠. 어머니는 마른 몸에 바람이 스칠 듯 연약해 보였지만 세상을 어깨로 떠받치는 강한 여자였어요. 얼굴엔 깊은 주름이 새겨져 있었고 그 하나하나가 삶의 이야기를 말해줬죠. 눈빛은 늘 빛났어요. 삶이 희망을 꺼뜨리려 해도 꺼지지 않는 불씨처럼요. 사람은 태어날 때부터 강한 게 아니야. 살아가며 강해지는 거란다. 어머니는 늘 그렇게 말씀하셨어요. 아버지는 새벽녘에 낫을 들고 밭으로 나가셨고 해가 질 때야 돌아오셨어요. 너희는 엄마를 도와야 한다. 굵고 거친 목소리로 우리 형제들에게 당부하셨죠. 하루는 태양과 땀, 생존을 위한 싸움이었어요. 아침엔 닭 우는 소리와 함께 일어나고 부엌에선 된장찌개 끓는 냄새가 났어요. 형제들은 하루를 준비하며 분주했고 어머니는 삶은 선물이라며 힘겹게 웃으셨어요. 학교는 멀고 먼 꿈이었지만 어머니는 늘 약속하셨어요. 언젠가 공부할 날이 올 거야. 우리 6 형제는 그 꿈을 눈에 담고 살았죠. 제가 처음 받은 공책을 기억해요. 누렇게 바랜 종이었지만 오랜 저축 끝에 산 보물이었어요. 아버지는 여자가 공부해서 뭐 하겠냐, 부엌이나 지켜라며 못마땅해 하셨지만 어머니는 저를 다르게 보셨어요. 제 안에 자신이 이루지 못한 미래를 꿈꾸는 듯 했죠. 집 뒤뜰은 우리 세상이었어요. 가난했지만 행복했던 아이들의 왕국. 거대한 감나무가 우릴 지켜주는 든든한 친구 같았어요. 순자야, 이 감나무가 우리 유산이야. 큰오빠가 웃으며 말했죠. 그 농담이 진실이라 더 웃겼어요. 새들은 나무 위에서 노래했고 그 소리는 낡은 라디오보다 아름다웠어요. 어머니는 그 나무가 할아버지가 심은 거라며 뿌리마다 이야기가 있다고 하셨어요. 물은 우리의 보물이자 슬픔이었어요. 매일 아침 마을 우물에서 물을 길어왔죠. 무거운 양동이를 머리에 이고 한 방울도 흘리지 않으려 조심했어요. 물은 생명이다. 어머니 말씀이었죠. 가뭄이 들면 땅은 갈라지고 풀은 말라갔어요. 아버지는 하늘을 보며 묵묵히 한숨만 쉬셨어요. 이웃들은 우리의 큰 가족이었어요. 혼자선 살아남을 수 없는 곳이라 서로 돕고 살았죠.
여자들은 커다란 솥에 김치를 담갔고 순자야, 이리 와서 김치 좀 버무려봐. 이웃 아주머니가 부르셨어요. 우린 노래하고 옛 이야기를 나누며 웃었어요. 그 순간만큼은 슬픔이 비집고 들어올 틈이 없었죠. 아이들은 논밭 사이를 뛰어다니며 희망을 채웠어요. 밤이 되면 앞마당에 둘러앉아 어머니의 이야기를 들었어요. 잘 들어라, 이야기가 우리 유산이다 하시며 귀신 이야기, 용감한 사람들 사랑 이야기를 들려주셨어요. 아버지는 조용히 담배를 피우시다 가끔 미소를 지으셨어요. 별빛 아래 개들이 발치에 잠들면 우린 부자처럼 느껴졌죠. 그러나 시간이 지나며 집 안 공기가 변했어요. 아버지가 달라지셨어요. 멍한 눈으로 허공을 보며 혼잣말을 하셨죠. 어머니는 더 자주 기도했고 부엌에서 조용히 눈물을 삼키셨어요. 아무것도 아냐, 순자야. 물으면 목소리가 떨리셨어요. 밤마다 아버지의 방에서 이상한 소리가 들렸어요. 혼자 웃고 보이지 않는 사람과 말하는 소리. 어머니는 염주를 쥐고 성모 마리아님, 우릴 지켜주세요. 중얼거리셨어요. 무언가 큰일이 다가오고 있었어요. 제가 9살이 됐을 때 어머니 병이 드러났어요. 처음엔 마른 기침, 밤을 가르는 날카로운 소리였죠. 그러다 열이 오르락내리락, 피곤해서 그래 하셨지만 눈빛은 달랐어요. 몇 달 지나자 어머니는 집안일을 못하셨어요. 제가 부엌을 맡고 물을 길어오고 형들은 아버지와 밭일을 했어요. 집은 조용하고 슬픈 곳이 됐어요. 어머니의 웃음, 된장찌개 냄새가 사라졌죠. 어머니는 누워 계시며 제 손을 잡고 순자야, 너는 빛이 있다. 절대 꺼뜨리지 마 하셨어요. 마지막 날 하늘은 잿빛이었어요. 저는 어머니 곁에서 그녀가 좋아하던 노래를 불렀죠. 어머니는 제 얼굴을 오래 바라보다 눈을 감으셨어요. 제 작은 세상은 더 작아졌어요. 장례 후 집은 텅 빈 껍데기 같았어요. 형들은 하나둘 떠났고 저와 아버지만 남았죠. 아버지의 눈빛이 달라졌어요. 무겁고 낯설게 저를 보셨어요. 피부가 오싹해질 만큼요. 집안을 빠르게 다니며 그 시선을 피했지만 소용없었어요. 어느 밤 아버지가 제 방 문 앞에 서 계셨어요. 문을 열진 않았지만 그 기척이 제 안에 나쁜 씨앗처럼 남았죠. 다음 날 이제 아가씨가 됐으니 꽉 끼는 치마를 입어 하셨어요. 이유를 몰랐지만 따랐어요. 몸이 부끄러워졌어요. 점점 가까이 오시며 어머니 닮았네 하시고 이상한 웃음을 지으셨어요. 저는 고개를 숙이고 사라지고 싶었죠. 집안일은 더 무거워졌어요. 아버지의 커피를 끓이고 침대를 정리하고 곁에 있어야 했어요. 손길과 눈빛이 점점 무서워졌어요. 누구에게 말할 수도 없었죠. 형들은 새벽에 나가 밤늦게 돌아왔고 그들이 있을 땐 아버지가 달라졌어요. 하지만 그들이 떠나면 다시 어두워졌죠. 문을 잠갔다가 열쇠를 베개 밑에 숨겼어요. 이웃 아주머니께 편지를 쓰려 했지만 찢어버렸어요. 들킬까 두려웠죠. 밥을 먹을 수도 웃을 수도 없었어요. 늘 긴장하며 살았죠. 내 예쁜 아가라며 머리를 쓰다듬을 때마다 속이 울렁였어요. 9살 반, 저는 세상에서 가장 무서운 남자와 단둘이 남았어요. 어머니가 떠나며 제 마지막 방패도 사라졌고 저는 사라지고 싶었어요. 하지만 남았고 그래서 오늘 이 이야기를 해요. 모든 아이가 살아남지 못하니까요. 어떤 소녀들은 상처받은 집에서 영원히 벗어나지 못하니까요. 그래도 저는 여기 있어요. 몇 달은 느린 형벌 같았어요. 집은 점점 조용해졌고 형들은 하나씩 떠났어요. 떠날 때마다 희망도 함께 갔죠. 아버지는 세상은 강한 자의 것이라며 무덤덤했지만 저를 볼 땐 달랐어요. 사냥꾼 같은 눈빛, 11살 반. 저는 어머니가 떠난 후 안전이 없다는 걸 깨달았어요. 처음엔 부드러운 손길, 머리를 쓰다듬거나 허리를 스치는 착각인가 했지만 불편함은 진짜였어요. 어느 날 접시를 주우려 몸을 숙였을 때 손이 제 허리에 닿았어요. 얼어붙었죠. 밖으로 도망쳐 숨죽여 울었어요. 제가 문제인가, 제가 잘못했나 싶었죠.
잠을 잘 때 몸을 웅크리고 문을 잠갔다가 의자와 빗자루로 막았어요. 하지만 문 밖에서 숨소리, 맨발의 삐걱거림이 들렸어요. 내 달콤한 아이 라며 달콤한 목소리로 부르셨지만 저는 구역질이 났어요. 아버지는 점점 이상해지셨어요. 영희야 라며 죽은 여동생 이름을 부르셨고 어머니가 돌아왔다며 부엌을 가리키셨죠. 미친 줄 알았지만 그 뒤엔 더 위험해지셨어요. 한 번은 저를 세게 끌어안고 널 잃고 싶지 않다며 울었어요. 위로할 수도 도망칠 수도 없었죠. 악몽 속에 갇힌 기분, 지금 백발이 되고 손이 닳아도 그 밤을 잊을 수 없어요. 시간은 지우지 못하고 마음 깊이 묻어둘 뿐이죠. 외부의 발길이 끊겼어요. 아버지는 우린 아무도 필요 없다며 사람들을 쫓아냈죠. 고립은 감옥이 됐고 저는 그 안에 갇힌 짐승이었어요. 아버지는 물건과 바람에 대화했고 히스테릭하게 웃다 침묵에 빠지셨어요. 한 번은 된장국 솥을 엎고 바닥을 노려보셨어요. 저는 못 본 척했어요. 너무 아팠으니까요. 도움을 청하려 했지만 손이 떨려 편지도 쓰지 못했어요. 콩나물처럼 앉아 라며 무릎에 앉히려 했고 그 미소는 칼처럼 날카로웠어요. 밤은 고통이었어요. 땀에 젖어 깨고 어머니의 염주를 쥐며 기도했죠. 그가 오지 않는 밤은 작은 승리였지만 늘 불안했어요. 널 사랑한다며 그게 사랑이라 했지만 저는 그게 아님을 알았어요. 목구멍에 말이 갇혀 숨을 막았죠. 어머니가 세상은 크다, 순자야 라던 말이 떠올랐어요. 그 속에서 도망칠 계획이 싹 텄어요. 하지만 용기는 여전히 멀었죠. 비가 지붕을 두드리는 아침, 세상이 숨을 죽인 듯 했어요. 방은 어둑했고 축축한 이불이 다리에 달라붙었어요. 무언가 무거운 예감, 낡은 갈색 치마를 입고 머리도 빗지 않았어요. 앞마당으로 나가며 땅에 녹아들고 싶었죠. 아버지는 담배를 피우며 숲을 보고 계셨어요. 저를 보진 않았지만 그 눈빛이 느껴졌어요. 부엌에서 조용히 차를 끓였어요. 손이 떨렸지만 추운 척했죠. 차를 들이자 손을 너무 오래 잡으셨어요. 그 미소 무서웠어요. 아침 내내 집을 치우며 그가 따라다니는 기척을 느꼈어요. 오늘은 일찍 쉬어 라며 형들이 안 돌아온다 하셨어요. 그 말이 가슴을 찔렀어요. 이제 저만 남았구나. 혼자 밥을 먹었어요. 떨리는 손으로 국을 떠먹으며 어머니를 떠올렸지만 그의 그림자가 모든 걸 덮었어요. 앉아 라며 부르셨지만 옷을 개야 해요 라며 피했죠. 하지만 그 목소리에 결국 앉았어요. 너무 가까이 오셨어요. 네, 엄마가 예뻤지. 날 남자로 느끼게 했어 라며 말했어요. 그 말은 바늘 같았죠. 네, 몸도 똑같아. 우리 둘이 믿고 살아야지 하셨어요. 도망치고 싶었지만 몸이 말을 안 들었어요. 얼굴을 만지며 두려워 말어 라던 순간 제 영혼이 몸을 떠났어요. 문이 잠기고 그가 허리띠를 풀었을 때 모든 게 무너졌어요. 저를 침대에 밀치고 저는 소리도 못 질렀어요. 뜨거운 공포가 저를 태웠고 그는 저를 망가뜨렸어요. 그가 떠난 후 저는 바닥에 쓰러져 울었어요. 부끄러움과 아픔, 제 안에 무언가가 죽었어요. 밤이 되어도 불을 켜지 않았어요. 텅 빈 껍데기 같았죠. 어머니 말이 떠올랐어요. 세상은 잔인할 수 있어. 하지만 넌 강해. 그 밤 두려움이 분노로, 슬픔이 약속으로 변했어요. 언젠가 떠나겠다고, 다시 일어서겠다고. 그날 어린 순자는 죽었지만 이야기할 여자가 태어났어요. 그 후는 그림자 같았어요. 눈물도 마르고 시간은 의미를 잃었죠. 아버지는 아무 일 없었다는 듯 했어요. 저는 그의 눈을 볼 용기가 없었고 침묵은 감옥이 됐어요. 밤마다 발소리를 기다리며 잠들었죠. 제 몸이 변하며 그의 눈빛도 더 굶주렸어요. 긴 치마로 숨었지만 소용없었어요. 웃음도 춤도 없이 자랐어요. 밖 세상은 계절을 바꾸며 흘렀지만 저는 멈춘 시간 속에 갇혔어요. 어머니의 기억으로 버텼어요. 아버지는 늙었지만
잔인함은 사라지지 않았어요. 혼잣말하며 바람과 싸우고 갑자기 울었죠. 그의 정신은 무너졌지만 저는 여전히 무서웠어요. 그는 저를 꺾는 법을 알았어요. 네가 문제야 라며 저를 탓했고 어린 저는 믿었어요. 도망칠 생각을 했지만 잡힐까 두려웠어요. 침대 밑에 어머니를 그리며 글을 썼어요. 그건 저항의 숨결이었죠. 어느 밤 술에 취한 그를 보며 깨달았어요. 그는 더 이상 무적이 아니었어요. 그게 용기를 줬어요. 아침 햇살을 보며 어머니가 넌 자유로울 수 있다고 속삭이는 듯했어요. 저는 소녀가 되지 못한 채 여자가 됐고 아픔에 단련됐어요. 상처는 제가 살아남았다는 증거였죠. 김순자는 여전히 숨쉬었고 언젠가 이 이야기를 할 거라 다짐했어요. 그의 정신병은 더 심해졌어요. 보이지 않는 사람과 말하고 어머니를 불렀죠. 그를 돌보는 건 선택이 아닌 짐이었어요. 밥을 먹이고 옷을 갈아입히며 속으로 분노했어요. 어떤 날은 조용한 노인이었고 어떤 날은 저를 밀치며 욕했어요. 피곤했지만 떠나지 않았어요. 기억 때문인지 더 나빠질까 두려워서인지 밤마다 보내지 않을 편지를 썼어요. 그가 어머니 옷을 붙잡고 울던 밤 저도 같이 아팠어요. 그의 광기는 잦아졌고 저는 약을 챙겨줬어요. 사랑 없이 돌봤지만 제 존엄을 지키기 위해서였어요. 이제 그는 저를 알아보지 못해요. 엄마라 부르며 손을 떨죠. 저는 지쳤지만 복수가 아닌 인간으로 남기 위해 버텼어요. 이야기가 뒤죽박죽이라 죄송해요. 아직 그를 돌보며 살아가다 보니 제 기억도 엉켜요. 그가 깨어나면 또 소리 지르고 저는 또 달려가겠죠. 하지만 쓰는 건 제 숨구멍이에요. 제 이야기가 누군가에게 다하 너는 혼자가 아냐 라는 위로가 되길. 여러분이 끝까지 들어줘서 감사해요. 저는 김순자 아픔 속에서도 용기와 존엄으로 살아가요. 아픔이 가시길 기다리지 말고 지금 다시 시작하세요. 사랑, 김순자.